ఫ్రెండ్స్, వెల్కమ్ టు సునంద కిచెన్ అండ్ బ్లాగ్స్ అండి. ఇదైతే మేము హైదరాబాద్ టు విలేజ్కి వెళ్ళిన జర్నీ బ్లాగ్ అనమాట. బట్ నేనైతే మొత్తం తీయలేదు. జస్ట్ కొంచెం కొంచెం అక్కడక్కడ మంచి క్లైమేట్ ఉంటే అది మాత్రమే షూట్ చేశాను. సో ఇదంతా మేము బయలుదేరిన తర్వాత సిటీ దాటేటప్పుడు ఇక్కడ ఏమంటే ట్రాఫిక్ జామ్, సారీ, సిగ్నల్ పడింది. సో అక్కడ మేము ఆగున్నాం కదా, సో అందుకని అక్కడంతా వీడియో తీసారనమాట. సో ఇదంతే మేము ఔటర్ రింగ్ రోడ్ ఎక్కిన తర్వాత చాలా దూరం వెళ్ళిన తర్వాత వర్షం అయితే స్టార్ట్ అయింది. సో చూడండి, వర్షానికైతే మాత్రం మా క్లైమేట్ చాలా చాలా బాగుంది. సో అందుకని వీడియో తీసాను. అంతేకాకుండా మీకు ఒక స్కై చూపిస్తాను. ఒక దగ్గర అయితే అది నేను మొత్తం తీసాను అనమాట. అది డిఫరెంట్ షేప్స్ మారింది. ఆ స్కై అయితే చాలా చాలా బ్యూటిఫుల్గా ఉంటుంది. మీరైతే మిస్ అవ్వకుండా చూడండి. సో ఈ జర్నీ బ్లాగ్ మీరు చూసి ఎంజాయ్ చేయండి. నేను మ్యూజిక్ యాడ్ చేస్తాను. నేను అక్కడక్కడ మాత్రమే వాయిస్ ఇస్తూ ఉంటాను. సో ఇదైతే ఔటర్ రింగ్ రోడ్ దిగేసిన తర్వాత హైదరాబాద్ ఎంట్రన్స్లో ఇలా ఉంటుంది. మనకి మంచిగా మట్టి కుండలతో చేసిన అవన్నీ కూడా అమ్ముతూ ఉంటారు. బట్ ఎప్పుడు తీసుకుందామన్నా కుదరలేదు. నెక్స్ట్ నేను రిటర్న్లో అన్నా కానీ ఖచ్చితంగా తీసుకోవడానికి ట్రై చేస్తాను. అక్కడక్కడ వర్షం పడుతుంది, అక్కడక్కడ వర్షం పడట్లేదు. ఇందాకేమో రింగ్ రోడ్ మీద వర్షం పడింది, మళ్ళీ ఇక్కడ లేదు చూడండి. సో మేమైతే విలేజ్కి వచ్చాము. ఒక 3 రీజన్స్తో మేము విలేజ్కి వచ్చాము. ఒకటేమంటే న్యూ కారు విజయవాడలో ఉంది. సో దాన్ని డెలివరీ తీసుకోవడానికి. ఇంకోటి ఏమంటే మా మామయ్య గారిని చూడటానికి. అండ్ 2 మ్యారేజెస్ ఉన్నాయి, వాటి కోసం మేము విలేజ్కి అయితే వచ్చాము. సో మళ్ళీ ఇక్కడ చూడండి, పెద్ద పెద్ద కొండలు. నాకు ఇలా కొండలు అవంటే నాకు చాలా ఇష్టం అనమాట. సో జర్నీ చేసేటప్పుడు అలాంటివి చూసినప్పుడు వాటి దగ్గరికి పోయి చూడాలనిపిస్తుంది. బట్ అది ఇంపాసిబుల్ కాబట్టి ఇలా వీడియోస్ తీస్తూ నేను మీకు చూపిస్తున్నాను. చూడండి, ఆ కొండ ఎంతసేపు వెళ్ళినా వెనక్కి తిరిగి వీడియో తీస్తూనే ఉన్నాను. సో ఇక్కడంతా కూడా మనకి చిన్న పార్ట్స్ అవన్నీ కూడా అమ్ముతూ ఉంటారనమాట. సో నేను మెయిన్గా తీసింది ఏంటంటే క్లైమేట్ నాకు చాలా చాలా బాగా నచ్చింది. హైదరాబాద్ క్లైమేట్ ఏమైనా ఆగస్ట్, సెప్టెంబర్, అక్టోబర్లో చాలా బాగుంటుంది. అంతే చలిగా కూడా ఉంటుంది. మీరు ఈ వీడియోని చూస్తూనే ఉండండి.
ఫ్రెండ్స్ ఇదైతే సన్సెట్ టైం కాబట్టి క్లౌడ్స్ చూడండి ఎంత రెడ్గా ఉన్నాయో. చాలా చాలా బాగుండింది క్లైమేట్ అయితే. ఒక పక్క వర్షం పడుతూ ఒక పక్క మంచిగా ఇలా సన్సెట్ టైంలో క్లౌడ్స్ అన్నీ కూడా ఇట్లా షైనింగ్గా చాలా చాలా చూడటానికైతే చాలా బ్యూటిఫుల్గా ఉండింది. సో నేను చూడటమే కాకుండా మీకు కూడా చూపిద్దామని నేను ఇదంతా వీడియో తీసాను అనమాట. సో జస్ట్ నేను హైదరాబాద్ వ్యూ మాత్రం తీసాను. ఇంకొక సైడ్ చూడండి, నేను కూర్చున్న రైట్ సైడ్ వచ్చేసి ఈ క్లౌడ్ అనేది డిఫరెంట్ షేప్స్ మారుతూ వచ్చింది. డిఫరెంట్ షేప్స్ మారుతూ వస్తే అదంతా నేను వీడియో తీసాను అనమాట. ప్రజెంట్ అయితే ఒక క్లౌడ్, పెద్ద క్లౌడ్ లాగా ఉంది. తర్వాత ఇది వచ్చేసి షేప్ మారుతూ ఒక 3 or 4 హార్సెస్ పైకి ఇలా కాళ్ళు పైకి లేపితే ఎలా వస్తుందో అలా వచ్చిందనమాట. సో ఇక్కడంతా క్లౌడ్స్గా చాలా బాగుంది. సో ఈ క్లౌడ్ చూస్తూ ఉండండి, అది ఎంత మంచి షేప్ మారుతూ ఉంటుందో. అందులో సన్సెట్ టైం కాబట్టి వర్షం పడుతూ ఉంది కదా, కొంచెం బ్లాక్గా కొంచెం రెడ్గా చూడటానికి చాలా బ్యూటిఫుల్గా ఉంది. ఇక్కడ షేప్ చూడండి, మనకి సముద్రంలో అలగాని పైకి లేస్తే ఎలా ఉంటుందో అలా ఉంది కదా. నెక్స్ట్ దీని షేప్ ఎలా మారుతుందో చూడండి. ఇక్కడ చూసారా, ఒక 3 హార్సెస్ కానీ పైకి కాళ్ళు తెంచుంటే ఎలా ఉంటుందో అలాగా ఉంది. చాలా చాలా బ్యూటిఫుల్గా అనిపించింది ఫ్రెండ్స్ నాకైతే అది. అందుకని మీకు కూడా చూపిద్దామని వీడియో తీశాను. చూసారు కదా, నేను చెప్పాను కదా ఆ క్లౌడ్ ఎట్లయితే షేప్ మారిందో, అచ్చం గుర్రాలు కానీ పైకి కాళ్ళు ఎత్తుకుంటే ఎట్లా ఉందో సేమ్ అట్లాగా ఉంటుంది. మీరు అసలు నాకైతే చాలా బాగా అనిపించింది. మొత్తం స్కై అంతా బ్లాక్గా ఉండి కొంచెం ఒక పార్ట్ వరకు ఇలా క్లౌడ్ అనేది ఇలా డిఫరెంట్ షేప్స్గా మారుతూ ఉంటే నాకైతే చూడటానికి చాలా చాలా బాగా అనిపించింది. సో ఆ వీడియోని ఇదైతే నేను కూర్చున్న ఆపోజిట్ సైడ్ అనమాట. సో నేను నానా కష్టాలు పడి దాన్ని అయితే క్యాప్చర్ చేశాను మీ అందరికీ చూపిద్దామని. ఇలాంటి క్లౌడ్స్ అనేది మనకి యాక్చువల్గా రెగ్యులర్గా కనిపించవు. ఇలా వర్షాల టైంలో అలాగే కనిపిస్తే దాంట్లో మనం ఇంట్లో ఉంటే అసలు పైన ఆకాశంలో ఏం జరుగుతుందో మనకు అస్సలు తెలియదు అనమాట. సో మీకు ఈ క్లౌడ్ నచ్చింది అనుకుంటాను. సో ఈ వీడియో మీకు నచ్చింది అనుకుంటాను. తప్పకుండా నచ్చితే లైక్ చేయండి ప్లీజ్ ఫ్రెండ్స్. ప్లీజ్ సపోర్ట్ ద ఛానల్. అంతేకాకుండా నెక్స్ట్ మళ్ళీ ఇంకొకటి విలేజ్ టు విజయవాడ జర్నీ వీడియో వస్తుంది. అండ్ తర్వాత మా న్యూ కార్ వీడియో వస్తుంది. మీరు మిస్ అవ్వకుండా తప్పకుండా వాచ్ చేస్తూ ఉండండి. సో క్లౌడ్ చూడండి, మళ్ళీ ఇంకొక షేప్ మారింది. సో ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చింది అనుకుంటాను. నచ్చితే లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేసుకోవటం మాత్రం మర్చిపోకండి. సునంద కిచెన్ అండ్ బ్లాగ్స్ని మరొక మంచి వీడియోతో నేను ముందుకు వస్తాను. టేక్ కేర్, బాయ్.